สวัสดีค่ะพี่น้อง มื้อนี้ช่องแม่โจ้แชนแนล จะพามาตำบักหุ่งจ้า ส้มตำใส่เม็ดกระถินแซ่บๆ จ้าพี่น้อง อันนี้แม่โจ้พาสับมะละกอเนาะจ้า หน่วยใหญ่ๆ พอพี่น้อง แม่โจ้ผ่าครึ่งพอ มะละกอจากชัยภูมิเนาะจ้า บ่ได้ซื้อเด้ เพราะว่าเพื่อนพ่อรวยเพิ่นเอามาฝากเนาะค่ะเนาะ มะละกอของฝากจากชัยภูมิค่ะ สับแล้วเฮาก็สิมาฝานมะละกอเนาะจ้า ใหญ่ๆ หน่วยใหญ่พี่น้อง หน่วยใหญ่ สะออนหน่วยใหญ่ กำลังสิเฮิ่มพี่น้อง บ่ทันเฮิ่ม บักหุ่งมันหนาเกี่ยวข้าวเนาะจ้าเนาะ เอิ้นบักหุ่งเฮิ่ม กรอบดีๆ จ้าพี่น้อง กรอบๆ เลยนะจ๊ะ เฮาสิไปตำส้มตำพี่น้องจ้ะ ส้มตำใส่เม็ดกระถินจ้าพี่น้อง ไปตำส้มตำใส่เม็ดกระถินเลยจ้า ค่ะพี่น้อง หลังจากเฮาฝานมะละกอแล้วเนาะค่ะเนาะ หลังจากเฮาขูดมะละกอเรียบร้อย เฮามาตำกันเลยจ้ะ ตำบักหุ่งเม็ดกระถินพี่น้องจ้ะ โอ้ย ลืมให้เบิ่งเม็ดกระถินไป เต็มถ้วยเลย 10 บาทพี่น้องจ้ะ รอบนี้โชคดีค่ะ ทัน ทุกรอบไม่ทันนะคะ ทุกรอบไปก็หาบ่ทันพี่น้องจ้ะ เม็ดกระถินขายดีเนาะจ้ะเนาะ เขาเจ้าก็ปลูกขายนำ แต่ปานนั้นก็บ่ทันขาย น้ำตาลปี๊บซะหน่อย น้ำตาลปี๊บครับ ค่ะ มาใส่ปลาร้ากันเลยจ้ะพี่น้อง แม่ไก่ ปลาร้าเจ้าเด้นี่ ปลาแดกตอนค่ะ แม่โจ้สิตำบักหุ่งใส่เม็ดกระถิน ปลาแดกตอน แม่ไก่พาแซ่บเด้อจ้ะเด้อ อยากบ่แม่ไก่จ้ะ ตัวใหญ่ สวยๆ ค่ะ ตัวใหญ่ แม่โจ้สิใส่ตอนไปนำเด้อจ้ะ แม่ไก่ ตัวใหญ่ๆ ค่ะ เม็ดกระถินเนาะจ้ะเนาะ ใส่ปลาแดกตอนไปนำ ฉีกปลาแดกตอนเนาะจ้ะเนาะ ขอบคุณแม่หอมแม่ไก่เด้อค่ะ ปลาแดกตอนจ้ะพี่น้อง น้ำมันก็แซ่บพี่น้อง นัวๆ เอาตามชอบเลยเด้อจ้ะพี่น้อง ชอบหลายก็ใส่หลายเนาะค่ะเนาะ ปลาร้า ปลาแดกตอนจากแม่ไก่พาแซ่บ แม่จันหอมนอร์เวย์เด้อค่ะ ขอบคุณหลายๆ จ้า โจ้ก็สิยอมกิน ย้านมันเบิด ผงชูรสจ้ะ ตามชอบเนาะจ้ะพี่น้อง บ่ชอบก็บ่ใส่เด้อจ้ะเด้อ น้ำปลา แล้วก็น้ำมะขามเปียกจ้ะพี่น้อง มะเขือเทศ บ้านนี้ชอบกินมะเขือเทศเนาะจ้ะพี่น้อง ราชินีก็มี จะใส่เป็นหน่วยไปเลย เพราะว่ายำกรุบๆ ดีๆ จ้ะพี่น้อง ราชินี พ่อรวยชอบกินมะเขือเทศจ้ะ ผักทุกอย่างเนาะจ้ะ บ้านเฮาชอบกินผัก แม่โจ้ก็ชอบกินมะเขือเทศ หวานดี หวานๆ อมเปรี้ยวแม่จ้ะพี่น้อง มะนาว อู้หอม ใส่มะนาวอีกจักหน่อย หอมทะลุจอจ้ะพี่น้องจ้ะ โคเรโคเรส่วนผสมให้เข้ากัน โอ้ ปลาแดกตอนแม่ไก่ ฉีกปลาแดกเนาะแม่เนาะ อุ๊ย หอมทะลุจอฮอด ออกนอกจอเลยเนาะค่ะ นี่ที่แม่โจ้ฝานไว้เนาะค่ะ บักหุ่งบ้านๆ เนาะค่ะเนาะ จากชัยภูมิแล้วก็แม่โจ้ใส่ถั่วฝักยาวลงไปนะ โอ้ย บ่ได้กินโดนแล้วพี่น้อง อันตำบักหุ่งเม็ดกระถินเนาะจ้ะ หาบ่มีจ้ะพี่น้อง หายาก บ่ทันขายคือว่าล่ะเนาะค่ะ ผู้ใดก็อยาก ผู้ใดก็อยาก มันหากินยากเม็ดกระถิน โอ้ พี่น้อง มาเด้อ ยั่วๆ ยั่วๆ ส้มตำมะละกอ ส้มตำ แต่อยากปอกๆ เนาะพี่น้องเนาะ แม่โจ้สิได้เติมน้ำปลาร้าอีกเด้เนี่ย แม่โจ้ขอเติมน้ำปลาร้าเนาะจ้ะเนาะ เพิ่มความนัวนะจ๊ะ รอบนี้ก็มีแคบหมูพร้อมเลยจ้ะพี่น้อง มีแคบหมูด้วยนะจ๊ะ แซ่บบ่พี่น้อง เอเล่ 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 ชิมมาดู แซ่บบ่พี่น้อง หอมปลาแดกหน่อยๆ แซ่บ อันนั้นเป็นขาด ค่ะพี่น้อง เรียบร้อยแล้วเนาะค่ะ ตำบักหุ่งเฮาเรียบร้อย เจ้าจะโรยเม็ดกระถินในนี่จักหน่อยก่อนเนาะค่ะ แล้วเฮาก็ไปโรยด้านหน้าอีกเทื่อนึงพี่น้อง ไปเยอะๆ ไปเลย ของชอบ ของชอบนะคะ โรยในเข้าไปนิดหน่อยเนาะค่ะเนาะ เม็ดกระถินพี่น้องจ้ะ ของชอบ ของชอบ เม็ดกระถินยั่วๆ พี่น้องมาเด้อบัดนี้ ตักเลยครับ ขอตักเสิร์ฟนะครับ โอ้ ตาแซ่บพี่น้อง แซ่บบ่พี่น้อง น้ำ อุ้ย เป็นตาแซ่บบ่จ้ะ ยั่วๆ เด้อ มาเด้อ มาเด้อ ค่ะพี่น้อง ตำบักหุ่งเม็ดกระถินพี่น้อง ปลาแดกตอน ปลาแดกตอนจ้า อู้ ของชอบ เดี๋ยวขอโรยเม็ดกระถินนะจ้ะ โรยเยอะๆ เลยพี่น้อง ของชอบ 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 นานๆ ทีจะได้กินพี่น้อง แก๊สเต็มจ้ะพี่น้อง ตำบักหุ่งใส่เม็ดกระถิน ปลาร้าตอนเพีย แม่ไก่ปลาร้าตอนจ้ะ ตอนบ่ใหญ่ มะเขือม่วงก็มีจ้ะพี่น้อง มะเขือม่วง มะเขือม่วง มะเขือม่วงจ้ะ เฮาสิมาโรยอันแคบหมู แคบหมู เรียบร้อยจ้าพี่น้อง เรียบร้อยจ้า มาเด้อ ข้าวเหนียวจ้า มันฮ้อนๆ กับตำบักหุ่งโรยเม็ดกระถินจ้าพี่น้อง โรยเม็ดกระถินยั่วๆ ไปเลยสิครับ แซ่บๆ เด้อจ้าพี่น้อง มากินข้าวนำแม่โจ้เด้อค่ะ เมนูที่รอคอยมานานเนาะจ้ะเนาะ ส้มตำใส่เม็ดกระถินแซ่บๆ เนาะจ้ะพี่น้อง ปลาแดกตอนตัวใหญ่ๆ ขอบคุณแม่ไก่พาแซ่บจ้า แซ่บๆ กับแคบหมูเนาะจ้าพี่น้อง ขอบคุณหลายๆ เด้อจ้าที่เข้ามากินส้มตำใส่เม็ดกระถินกับแคบหมูแซ่บๆ นำแม่โจ้เด้อค่ะ ขอบคุณมากๆ เลยเนาะค่ะ เมนูบ้านๆ อาหารทำกินเองแบบง่ายๆ เด้อค่ะพี่น้อง ตามสไตล์แม่โจ้แชนแนล คนอีสานเด้อค่ะเด้อ คนไกลบ้านเนาะค่ะเนาะ ขอบคุณนะคะ ทุกไลค์ทุกเลิฟที่เข้ามาส่งกำลังใจเนาะค่ะ ให้ช่องน้อยๆ ของแม่โจ้โดยดีตลอดมาเนาะค่ะเนาะพี่น้องค่ะ ฝากเบิ่งฝากแยงเป็นกำลังใจให้กันตลอดๆ แหน่เด้อจ้าพี่น้อง ช่องน้อยๆ เนาะค่ะเนาะ ขอบคุณทุกไลค์ทุกเลิฟค่ะ ขอบคุณที่เข้ามากินส้มตำใส่เม็ดกระถินนำแม่โจ้นะคะ ขอให้พี่น้องสู่ผู้สู่คนมีแต่ความสุขความเจริญ ร่ำรวยเงินทองสู่ผู้สู่คนเด้อค่ะ สุขภาพแข็งแรง เฮงๆ รวยๆ ทุกคนทุกท่านเด้อจ้าพี่น้อง ขอบพระคุณมากๆ เลย ถ้าชอบคลิปนี้ก็ฝากกดไลค์กดแชร์เป็นกำลังใจให้แม่โจ้นำแหน่เด้อค่ะพี่น้อง ขอบพระคุณมากๆ เลยค่ะ คลิปนี้ก็ขอไว้ส่ำนี้ล่ะเนาะค่ะพี่น้อง ค่อยเจอกันใหม่คลิปหน้าเด้อจ้า ขอบพระคุณมากๆ เลยจ้า ขอสวัสดีค่ะ บ๊ายบาย